హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎస్ఎస్ కంప్యూటర్ వర్క్స్ అండి. అందరు ఎలా ఉన్నారండి? అందరు హ్యాపీగా ఉన్నారు అనుకుంటున్నాను. ముందుగా ఈరోజు అయితే ఒక మంచి వీడియో అండి, చాలా మంచి కలెక్షన్ ఉంది, మిస్ అవ్వకుండా చూడండి. ఇప్పుడు యాక్చువల్ నిన్న తీద్దాం అనుకున్నా, నిన్న కుదరలేదు. ఇప్పుడైతే టైం 11 అవుతుందండి. కాకపోతే మార్నింగ్ పోస్ట్ చేస్తాను. ఈ టైంలో వీడియో ఎందుకు చేస్తున్నానంటే మళ్ళీ అవి వెళ్ళిపోతాయి, మళ్ళీ రేపు చేయడానికి కుదురుతుందో లేదా అనేది ఒకటి. ప్లస్ లైక్ అండ్ కామెంట్ పెట్టాను కదండి, సండే డ్రా తీస్తానని. మరేమో నేను వీడియోస్ పెట్టకపోతే లైక్ ఎలా చేస్తారు, డ్రా ఎలా తీస్తాం అని కూడా అడుగుతున్నారు. నేను వీడియో పెట్టకపోతే చాలామంది అడిగారు, వీడియో పెట్టట్లేదా మేడం ఈరోజు అని. నిన్న ఏమైందంటే అండి, యాక్చువల్గా నిన్న మొత్తం స్టిచ్చింగ్ ఉండింది, చాలా బిజీ ఉన్నాను, స్టిచ్చింగ్ ఉండింది. తీద్దాం అసలు స్టిచ్చింగ్ ఆ ఫ్రాక్స్ చూపిద్దాం అనుకున్నానండి మీకు, కానీ కుదరలేదు. నిన్న ఆల్మోస్ట్ నైట్ 1 o'clock వరకు స్టిచ్చింగ్ అయింది. ఆ టైంలో చూపెట్టడానికి కుదరలేదు. మళ్ళీ మార్నింగ్ 7 o'clockకే తీసుకెళ్ళిపోయారు ఫ్రాక్స్, అందుకని మీకు చూపించలేకపోయాను. సో ఆ బిజీ వల్ల నిన్న వీడియో చేయలేకపోయాను. ఈరోజు కూడా మార్నింగ్ నుంచి ఫుల్ బిజీ. మళ్ళీ ఇప్పుడు చూపెట్టకపోతే ఇవి కూడా వెళ్ళిపోతాయి, మళ్ళీ మిస్ అయిపోతాను అనేసి ఈ టైంలో తీస్తున్నాను. కాకపోతే మార్నింగ్ అప్లోడ్ చేస్తాను. జస్ట్ మీకైతే చూపిద్దాం అనుకుంటున్నాను. ఇదైతే ఒకటి ఫస్ట్ బ్లౌజ్ అండి. ఇది ఫస్ట్ టైం వేస్తున్నాను. చాలా అంటే చాలా బాగుంది, చాలా ట్రెండింగ్ ఉంది, సూపర్ ఉంది. చూడండి, ఇది ఇలా ఉంది. నాకైతే చాలా బాగా నచ్చిందండి. ఫినిషింగ్ వైజ్ అన్నీ చాలా బాగున్నాయి. ఇదేంటంటే ఇది హ్యాండ్ ఇప్పుడు వస్తున్నాయండి శారీస్ అన్నీ ఇలా లోటస్లు వచ్చి కింద అన్ని ఆవులు వస్తున్నాయి. దానికి ఇది కరెక్ట్ మ్యాచ్ అయింది. కస్టమర్ వాళ్ళే నేను యాక్చువల్గా వాళ్ళు అడిగారు కౌ డిజైన్స్ ఏమైనా ఉంటే పంపించండి అని. నేను కొన్ని వెతుకుతూ ఉంటే ఈ డిజైన్ దొరికింది, పంపించాను. యాక్చువల్ ఇంతకుముందు సంక్రాంతికి కూడా వేసాను. అది ఒక సబ్స్క్రైబర్ అడిగారండి, కాకపోతే దానికి హ్యాండ్కి లేదు, అందువల్ల వేయలేదు. అప్పుడు నాకు ఈ డిజైన్ కనిపించలేదు. ఇప్పుడైతే ఈ వీడియో చూస్తుంటే అయితే వాళ్ళు చూడండి, ఇది నచ్చితే మీరు ఆర్డర్ ఇచ్చి చేయించుకోండి. ప్రైస్ కూడా ఎక్కువ లేదు. ఇది చూడండి ఎంత బాగుందంటే చాలా బాగుందండి. అసలు ఫినిషింగ్ చాలా థిక్గా ఉంది, నీట్ ఫినిషింగ్ ఉంది. ఇది చాలా సూపర్గా ఉంది అసలు. ఇవి 2 హ్యాండ్స్ అసలు ఎంత బాగుంది చూడండి. నోట్ దగ్గర ఈ కళ్ళు, ఇక్కడ ఇవి కొమ్ములు, కాళ్ళు, ఈ అవుట్లైన్. అయితే ఇది వేసేటప్పుడు ఏ శారీకైనా సరే కౌ మాత్రం వైట్ వేసుకోండి, వైట్ వేయండి. అవుట్లైన్ మాత్రం బ్లాక్ వేయండి. మిగతాది మీ ఇష్టం, కలర్స్ ఏవైనా వేసుకోవచ్చు. ఈ 2 మాత్రము వైట్ అండ్ బ్లాక్ వేయండి, లుక్ బాగుంటుంది. ఇది యాక్చువల్లీ శారీ అంతా ఈ కలర్ ఉంది, ప్లస్ ఈ పీచ్ కలర్ పళ్ళు వచ్చింది. బ్లౌజ్ ఇది ఆన్లైన్ ఆర్డర్ అండి, ఆన్లైన్లో పెట్టారు శారీ. ఇదేమో బ్యాక్ అండి, బ్యాక్ హై అయినా బోట్ అయినా వస్తుంది, ఏదైనా వస్తుంది. ఇది 10 inches ఉందండి. ఇది 10 inches అంటే 9.5 అనుకోండి, కొంచెం తగ్గించేసాను. 9.5 10 inches ఉంటుంది. మీరు 14 inches 15 inches బ్లౌజ్ పెట్టుకుంటే 10 inches తీసేసి మిగతా 3-4 inches బోట్ వస్తుంది. బోట్ నెక్కి ఏం డౌట్ లేకుండా వేసుకోవచ్చు. ఇది చాలా అంటే చాలా బాగుంది. మళ్ళీ లైక్ చేయమంటే మళ్ళీ కూడా మిస్ అవుతున్నారండి. జస్ట్ పైన లైక్ చేయండి, కామెంట్ పెట్టండి. అయితే చాలామంది వీడియో అన్ని 10 likes అయిపోయిన తర్వాత లైక్ చేసి కూడా ఫస్ట్ లైక్ అని పెడుతున్నారండి. ప్లీజ్ అలా చేయకండి. అయితే అందుకని ఇలా చేస్తున్నారు. అందుకని ఏం చేస్తున్నా అంటే ఈరోజు ఈ వీడియోకి ఎవరైనా లైక్ చేయండి. లైక్ చేసిన ప్రతి ఒక్కరి పేరు డ్రాలో ఉంటుంది, లక్కీ డ్రాలో ఉంటుంది. సండే నేను ఈవినింగ్ తీస్తానండి. లైక్ చేసిన ప్రతి ఒక్కరిది ఉంటుంది. ఎవ్వరు అబద్ధం అయితే చెప్పకండి. ఎన్నో లైక్ అయితే అన్న లైక్ చెప్పండి, లేకపోతే లైక్ చేశాను మేడం అని పెట్టండి. లైక్ చేసి కింద కామెంట్ పెట్టండి. కామెంట్ పెట్టిన వాళ్ళకి, లైక్ చేసిన వాళ్ళకి అందరి పేర్లు రాస్తానండి. ఇదైతే ఇంకొక డిజైను. ఇది ప్యారెట్, మీకు మొన్న చూపించాను కదా పింక్ మీద, అది చూసి ఆర్డర్ వచ్చింది మనకి. ఇది ఇలా ఉంది ప్యారెట్. ఇది శారీ మొత్తం ఈ కలర్ అండి. ఈ కలర్ కూడా ఉంటాయి కదా, ప్యారెట్స్ ఉంటున్నాయి ఇప్పుడు, బాగుంటున్నాయి. ప్యారెట్ గ్రీన్ కాకుండా ఈ కలర్ ప్యారెట్స్ కూడా ఉంటున్నాయి, ఆరెంజ్ కలర్వి. ఆరెంజ్ అంటే ఇది పీచ్ కలర్ లాగా ఉంది, ఒక డిఫరెంట్గా ఉందండి. ఇది శారీ ఈ కలర్ ఉంది, బార్డర్ ఈ కలర్ ఉంది, ఈ కలర్ అండ్ సిల్వర్ ఉంది. సో సిల్వర్ ఇక్కడ వేసాను. ప్లస్ దీని మీద గ్రీన్, పెసర గ్రీన్వి ఫ్లవర్స్ ఉన్నాయి.
అందుకని పెసర్ గ్రీన్ వేసాను. ఇది ప్యారెట్. ఇట్లా ఈ ప్యారెట్ కూడా చాలా నీట్గా ఉంటుందండి. ఇది కూడా 10 ఇంచెస్ వస్తుంది. హ్యాండ్ ఇక్కడ ఒకటి ఉంది. ఇవి 2 హ్యాండ్స్. బ్యాక్ వేయలేదండి, ఇప్పుడు వేయాలి. నేను చెప్పానా ఎంబ్రాయిడరీ వర్క్ చేస్తున్నా, స్టిచ్చింగ్ చేస్తున్నా, ఫుల్ హార్డ్ వర్క్ చేస్తేనని. మీరు హార్డ్ వర్క్ చూసారు కదా. ఈ టైంలో కూడా నేను వీడియో చేస్తూ, ఇప్పుడు వీడియో చేశాక మళ్ళీ దీనికి బ్యాక్ వేయాలి. బ్యాక్ వేసి పడుకోవాలి. ఎప్పుడవుతుందో ఏమో నాకే తెలియదు. ఇంకొక డిజైన్ అండి. ఇది ఆల్మోస్ట్ అందరు వేసి ఉంటారు, కాకపోతే నేను మాత్రం ఇప్పుడే వేస్తున్నాను ఫస్ట్ టైం. ఇదండి ఆల్ ఓవర్ డిజైన్. బాగుందా? ఎలా ఉందో కామెంట్ సెక్షన్లో పెట్టండి. ఇది నేను యాక్చువల్గా ఎప్పుడు ఒక 7-8 మంత్స్ బ్యాక్ అనుకున్నాను వేద్దామని, కానీ అప్పటి నుంచి కుదరలేదైతే. ఇప్పుడు వచ్చింది ఆర్డర్, చాలా రోజులైంది వచ్చి, కానీ వేయడం కుదరలేదు. ఇప్పుడు వేసాను. ఇందులో ఏంటంటే ఇక్కడ లోపల ఉన్నాయి కదా, ఇవన్నీ గోల్డ్ అండి. ఇవన్నీ గోల్డ్ వస్తాయి. ఈ అవుట్లైన్ ఫ్లవర్స్ ఉన్నాయి కదా, ఇవి మనము 5 కలర్స్ పెట్టుకోవచ్చు. 5 శారీస్ మీదకి, ప్లస్ మధ్యలో గోల్డ్ కలర్ ఉంది కదా, గోల్డ్. ఓవరాల్గా 6 కలర్స్ వస్తాయి. ఇది చూడండి, ఇది గోల్డ్ వచ్చింది. ఇక్కడేమో రామా బ్లూ వచ్చింది. ఇక్కడ కొంచెం ఆఫ్ వైట్ వేసాను. ఇక్కడ పింక్ వేసాను. ప్లస్ ఇక్కడ ప్యారెట్ గ్రీన్ వేసాను. ఇలా ఇది రెడ్ కూడా వేసాను. ఇలా ఆల్మోస్ట్ అన్ని కలర్స్ వేయచ్చండి. డిజైన్ అయితే చాలా బాగుంటుంది. ఇది బ్యాక్. అయితే మీరు ఏం చేయాలంటే, ఎప్పుడు ఎవరైనా ఆన్లైన్లో మీరు బ్లౌజ్ సైజు ఉంటే నో ప్రాబ్లం. ఆన్లైన్లో ఎవరైనా ఆర్డర్ ఇస్తున్నారనుకోండి, ఇప్పుడు ఈ సైజు ఉంది కదా, ఇది మ్యాక్సిమం మనము 6 to 7 ఇంచెస్ పెడతాము ఈ కింద. కొంతమందికి చాలా ఎక్కువ ఈ గ్యాప్ ఎక్కువ కావాల్సి వస్తుందండి. అలా ఎక్కువ గ్యాప్ కావాలి అన్న వాళ్ళు అయితే సపరేట్గా చెప్పండి. కింద వీపు వెనకాల బ్యాక్ సైడు నాకు ఇంత గ్యాప్ వదిలి పైనుంచి వేయండి అని చెప్పండి. అలా చెప్తే ఎందుకంటే ప్రాబ్లం ఉండదు. ఇలా వేసామనుకోండి, ఇక్కడైతే 6 ఇంచెస్ వరకు ఉంది. ఇంకా కొంతమంది ఇంత డీప్ వద్దు ఇక్కడికి కావాలంటే అప్పుడు నేను ఇక్కడ నుంచి వేయాలి డిజైన్. అలా ఎవరైనా ఉంటే అట్లా చెప్పి వేయించుకోండి. సైజ్ బ్లౌజ్ ఉంటే నో ప్రాబ్లం. అది బ్యాక్ అండి. ఇది హ్యాండ్. ఇది షార్ట్ హ్యాండ్, ఎల్బో హ్యాండ్ ఎలాగైనా ఉంటుంది. ఇది షార్ట్ హ్యాండ్ వేసాను నేను. చాలా బాగుంటుంది చూడండి, ఫినిషింగ్ చాలా అంటే చాలా బాగుంటుంది. ఫ్రంట్ వచ్చేసి ఫ్రంట్ కూడా హెవీగానే ఉంటుందండి. ఇలా ఇది ఫ్రంట్. వీడియో చూస్తే ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి మర్చిపోకుండా. లైక్ చేయండి, కామెంట్ చేయండి. సండే వీడియో పెడతాను, దాంట్లో లక్కీ డ్రా తీస్తాను. అందులో ఎవరి పేరు వస్తే వాళ్ళకి చెప్పాను కదండి. ఈ డిజైన్స్ అనే కాదు, ఆ రోజు చూపించే డిజైన్స్ అయినా సరే, ఏ డిజైన్ అయినా సరే నేను చెప్పే ప్రైస్ ఆల్రెడీ మీరు కావాలంటే ముందే అడిగి పెట్టుకోండి ప్రైస్. నన్ను ఆ ప్రైస్లో 200 మైనస్ చేస్తాను. ఇది మిర్రర్ డిజైన్ అండి. ఇది వేసాను ఇంతకుముందు, కానీ వీడియోలో చూపెట్టలేదు. ఇప్పుడు చూపించడానికి యాక్చువల్లీ ఇది కూడా కొరియర్ వెళ్ళాల్సింది, వాళ్ళ అడ్రస్ పంపించలేదు. 5:30 అయినా పంపించలేదు. కొరియర్ ఆఫీస్ బంద్ అయిపోయింది, అందుకని ఉండిపోయిందండి. లేకపోతే ఇది చూపించేదాన్ని కాదు. దీనికి 4 కలర్స్ యూజ్ చేశాను. ఎల్లో అంటే లెమన్ ఎల్లో టైప్ వస్తుంది, రేడియం ఎల్లో వస్తుంది. ప్లస్ రెడ్, బేబీ పింక్ అండ్ సిల్వర్. ఇవి 2 హ్యాండ్స్. ఫినిషింగ్ అయితే చాలా బాగుంటుందండి. మిర్రర్ చూడొచ్చు మీరు. ఇదేమో ఫ్రంట్ బోట్ నెక్. ఫ్రంట్ బోటు, బ్యాక్ కూడా బోటే అండి. బ్యాక్ కూడా బోట్. ఇప్పుడు యాక్చువల్ అయితే ఎవరైనా డిజైన్ ఇలా ఉంటుందండి. డిజైన్ ఇంతవరకు వేస్తారు, ఎవరైనా సరే డిజైన్ ఇంతవరకు వేస్తారు, ఇలాగే చూపిస్తారు. అయితే వీళ్ళు ఏం చేస్తారు, ఇంకొంచెం ఎక్స్ట్రా కూడా కావాలి అన్నారండి. అందుకని కొంచెం ఎక్స్ట్రా చూసారా, ఇంత పెద్దగా వేసాను నేను. యాక్చువల్గా అందరు ఇంతవరకు వేసేసి వదిలేస్తున్నారు. ఇంతవరకు కాకుండా ఇది కూడా ఎక్స్ట్రా వేసాను. అయితే
ఇప్పుడు ఇది మామూలు యూనెక్ అనుకోండి, మనము సైజు కొంచెం తగ్గించవచ్చు మధ్యలో గ్యాప్. ఇలా మిర్రర్ డిజైన్స్కి సైజ్ తగ్గిస్తే ఆ మిర్రర్ సైజులు కూడా తగ్గిపోతాయండి. ఆల్రెడీ దీంట్లో చాలా చిన్నది ఉంది, ఇది చూసారా, చాలా చిన్న మిర్రర్ ఇది తగ్గిస్తే అసలు మిర్రర్ పెట్టడానికి ప్లేస్ ఉండదు. సో ఇలాంటి డిజైన్స్కి మనం నెక్ తగ్గించలేమండి, ఉన్నది ఉన్నట్టు వేయాలి. అయితే కుట్టేటప్పుడు ఏం చేయాలంటే వాళ్ళు టైలర్కి ఈ వీడియో చూస్తే అయితే వాళ్ళకి పంపించిన తర్వాత చెప్పండి. ఇక్కడ ఇలా క్లాత్ పట్టుకోవాలి, ఇలా క్లాత్ పట్టుకుంటే అప్పుడు మీకు ఈ డిస్టెన్స్ తగ్గిపోతుంది. ఇప్పుడు ఈ డిస్టెన్స్ తగ్గిపోతే అప్పుడు ఇలా షేప్ కుట్టుకుంటే ఎగ్జాక్ట్ వస్తుంది. షోల్డర్స్ జారిపోవడం అలా ఉండదు. చాలామంది అసలు కుట్టించుకోవడంలో ప్రాబ్లం చేస్తున్నారండి. నార్మల్ బ్లౌజులు కుట్టే వాళ్ళకి ఇచ్చేస్తున్నారు, వాళ్ళు సరిగా కుట్టక షోల్డర్స్ అన్నీ జారిపోతున్నాయి. ప్లీజ్ అది మీకు వర్క్ బ్లౌజులు కుట్టడం వచ్చా, మగ్గం వర్క్ బ్లౌజులు కుట్టడం వచ్చా, నెక్ అడ్జస్ట్ చేసి మధ్యలో గ్యాప్ ఎక్కువ ఉంటే తగ్గించి కుట్టడం వచ్చా అని అడిగి ఇవ్వండి. ఎందుకంటే ఇంత రేటు పెట్టుకొని మీరు వర్క్లు వేయించుకొని బ్లౌజులు వాళ్ళు సరిగా కుట్టకపోతే అసలు మొత్తం వేస్ట్ అయిపోతుందండి, డిజైన్ లుక్కే పోతుంది. ప్లస్ వెనకాల డోరీస్ పెట్టుకుంటే జారిపోతుంటే వేరే ఆప్షన్ లేక డోరీస్ పెట్టించుకుంటున్నారు. కానీ అందరికి ఇష్టం ఉండదు కదా డోరీస్ పెట్టించుకోవడము. సో ఎంతదైనా నేను ఒక వీడియో కూడా చేశాను ఆ మధ్యలో గ్యాప్ తగ్గించడానికి. ప్లీజ్ ఆ వీడియో ఎవరికైనా టైలర్స్కి చూపించండి, అలా ఉపయోగించి కుట్టించుకోండి. ఈరోజు కూడా ఒక అమ్మాయి వచ్చింది, నాకు కుట్టారండి, అంత కరెక్టే ఉంది కానీ షోల్డర్ జారేలా కుట్టారు అని. అలా తగ్గించట్లే, మేము డిజైన్ ఎంత వేసామో ఓవరాల్గా అలాగే వేసి కుట్టేస్తున్నారు. ఏమన్నంటే డిజైన్ వేసిన వాళ్ళది ప్రాబ్లం అనుకుంటా, అలా కాదు. మీరైతే మంచి టైలర్తో కుట్టించుకోండి. ఓకేనా ఫ్రెండ్స్, ఇంతవరకు వీడియో చూస్తూ లైక్ చేయని వాళ్ళు ఎవరైనా ఉంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.